오늘은 진짜 간단하게 층간소음을 해결할 수 있는 꿀팁을 소개해볼까. 방법은 간단함. 다이소에서 2,000원짜리 고무망치 하나만 사면 돼. 이걸로 윗집 배들 방방 뛰는 거 하루 만에 해결할 수 있어. 나도 인터넷에서 보고 반신반의하면서 해봤는데 효과 직방이. 먼저 고무망치의 고무 부분을 안 쓰는 양말로 감싸야. 안 그러면 천장에 검은 자국이 남을 수 있어. 그 다음엔 힘을 너무 주지 말고 천장을 여기저기 두드리면서 텅 빈 느낌이 나는 곳을 찾아요. 그게 바로 공격 지점이. 그 지점을 발견하면 아주 살짝만 쳐도 천장이 울리면서 윗집까지 전달돼. 이게 진짜 효과가 장난 아님. 그리고 주의할 점은 너무 세게 치지 말라는 거. 살짝만 쳐도 천장이 울리면서 윗집, 윗집, 심지어 옆집, 아랫집까지 다 들림. 한 1분만 두드리면 윗집 사람들이 당황해서 난리가 나고 주변 이웃들도 소리 때문에 다 달려. 그런데 여기서 중요한 포인트는 아랫집이든 옆집이든 다 와서 소음의 근원을 모르게 돼. 그럼 우리도 윗집 때문에 고생이다, 윗집 가봐라 하고 슬쩍 넘기면 돼. 결국 소음의 주범은 윗집이란 오해를 받게 되고 내가 내는 소음은 정당하게 항의하는 것처럼 보이게 되는 거임. 새벽 2시에 한 번씩만 쳐줘도 윗집 애들 절대 못 뛸 거임. 그리고 법적으로도 내 집에서 천장 두드리는 건 합법임. 대법원 판례까지 나와 있다고 하니 윗집 찾아가서 괜히 싸우지 말고 고무망치로 천장을 두드리는 게 최고임.